హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्. नारायणं नमस्कृत्य नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया. नष्टप्रायेषु भद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी. भगवती उत्तमश्लोके भवति भवति नैष्टिकी। हरे कृष्ण. సో మనము శ్రీమద్ భాగవతము క్లాస్లో ఈ సాక్షాత్తు ఆ భగవంతుడే అయినటువంటి అమల పురాణంగా ఉన్నటువంటి భాగవత పురాణాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము వివరణ ద్వారా మనము చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలో 3వ స్కందంలోని 30వ అధ్యాయంలో ఈరోజు 3 మరియు 4వ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. యదద్రువస్య దేహస్య యదద్రువస్య దేహస్య యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః సానుబంధస్య దుర్మతిః సానుబంధస్య దుర్మతిః ధ్రువాని మన్యతే మోహాద్ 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 ధ్రువాని మన్యతే మోహాద్
గృహక్షేత్ర వసూని చ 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 హరే కృష్ణ. యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః ధ్రువాని మన్యతే మోహాద్ గృహక్షేత్ర వసూని చ ధ్రువాణి మన్యతే మోహాద్ గృహక్షేత్ర వసూని చ ధ్రువాని మన్యతే మోహాద్ గృహక్షేత్ర వసూని చ ధ్రువాణి మన్యతే మోహాద్ గృహక్షేత్ర వసూని చ. హరే కృష్ణ. మొత్తం శ్లోకం. యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః ధ్రువాణి మన్యతే మోహాద్ గృహక్షేత్ర వసూని చ యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః ధ్రువాణి మన్యతే వసూని చ. హరే కృష్ణ. ప్రభు हरे कृष्ण। अरुणा आई माता जी, विशालवती माता जी। हरे कृष्ण। హరే కృష్ణ ప్రభు. చెప్పండి మాత. యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః ధ్రువాణి మన్యతే మోహాత్ గృహక్షేత్ర వసూని చ. హరే కృష్ణ ప్రభు. బాల సరస్వతి మాతా जी। ప్రభుజీ ప్రణామాలు. యదా ధ్రువస్య దేహస్య సానుబంధస్య దుర్మతిః ధ్రువాణి మన్యతే మోహాత్ గృహక్షేత్ర వసూని చ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ప్రభు ఇంకా ఇద్దరికి ఏమంటారా ప్రభుజీ? ఇవ్వండి ప్రభు. శశికళ మాతాజీ, వసుంధర మాతాజీ। हरे कृष्ण प्रभु। यदद्रुवस्य देहस्य सानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहात् गृहक्षेत्र वसूनि च। धन्यवादाలు प्रभु। हरे कृष्ण प्रभुजी प्रणामाలు प्रभुजी। यदद्रुवस्य देहस्य सानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहाद् गृहक्षेत्र वसूनि च। हरे कृष्ण प्रभुजी। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. యత్ కారణము, అద్రువస్య తాత్కాలికము, దేహస్య దేహము, స అనుబంధస్య దానితో సంబంధము గల, దుర్మతిః దుర్మతి యగువాడు, ధ్రువాణి శాశ్వతము,
మన్యతే మన్యతే తలచును తలచును మోహాత్ మోహ మోహ కారణమున మోహ కారణమున గృహ గృహ గృహము గృహము క్షేత్ర క్షేత్రము క్షేత్రము వసూని వసూని విత్తము విత్తము చ మరియు హరే కృష్ణ. సో భావము బై శ్రీల ప్రభుపాదుల వాడు, దుర్మతి యగు లౌకికుడు ఈ దేహము అశాశ్వతమనియు దేహ సంబంధమున గల గృహ క్షేత్ర విత్తాదులు సైతము తాత్కాలికమనియు ఎరుగడు. కేవలము మోహ కారణముననే అతడు సమస్తము శాశ్వతమని భావించును. హరే కృష్ణ. ప్లీజ్ రిపీట్. దుర్మతి యగు లౌకికుడు ఈ దేహము అశాశ్వతమనియు దేహ సంబంధమున గల గృహ క్షేత్ర విత్తాదులు సైతము తాత్కాలికమనియు ఎరుగడు. కేవలము మోహ కారణముననే అతడు సమస్తము శాశ్వతమని భావించును. హరే కృష్ణ. భాష్యము. కృష్ణ భక్తి భావన యందు నెలకొనిన వారు హరే కృష్ణ జపమునందు కాలమును వృధా చేయు వెర్రివారు అని లౌకికుడు భావించును. కానీ నిజమునకు దేహమును శాశ్వతమని భావించిన కారణమున తానే అంధకార బంధురమగు వెర్రితనమున నిలిచియుంటినని అతడు ఎరుగజాలడు. అంతేగాక దేహ సంబంధమున అతడు తన గృహమును, దేశమును, సంగమును, ఇతర సామగ్రిని శాశ్వతమని భావించును. గృహాదులు శాశ్వతమని భావించడి ఈ లౌకిక భావనయే మాయా మోహమని పిలువబడును. ఈ విషయమే ఇచ్చట స్పష్టంగా తెలుపబడినది. మోహాద్ గృహ క్షేత్ర వసూని అంటే కేవలము మోహ కారణమునే లౌకికుడు గృహ క్షేత్ర విత్తములను శాశ్వతమని భావించును. ఈ మోహము వలననే కుటుంబ జీవనము, జాతీయ జీవనము, ఆర్థిక అభివృద్ధి ఎనడి నవీన నాగరికత యందలి అతి ముఖ్య అంశములు వృద్ధి చెందినవి. కానీ మానవ సంఘపు ఈ ఆర్థికాభివృద్ధి కేవలము తాత్కాలిక మోహమేయని కృష్ణ భక్తి భావనాయుతుడు ఎరిగియుండును. దేహమనే ఆత్మయని భావించుట, దేహ సంబంధమున కొందరిని బంధువులుగా తలపోయుట, జన్మభూమిని పూజనీయమైనదని అంగీకరించుట ఎనునవి జంతు నాగరికత లక్షణములని శ్రీమద్ భాగవతమునందు ఒక చోట వెల్లడి కావించబడినది. కానీ మనుజుడు కృష్ణ భక్తి భావనయందు వికాసము నొందినప్పుడు వీటన్నింటినీ కృష్ణ సేవలో వినియోగించుకొనగలడు. అదియే చక్కని ప్రతిపాదన కాగలదు. ప్రతిదియు శ్రీకృష్ణునితో సంబంధమును కలిగియున్నది కనుక సమస్త ఆర్థిక వికాసమును మరియు భౌతిక పురోగతిని కృష్ణ భక్తి నిర్వహణకై వినియోగించినప్పుడు ప్రగతిశీల జీవనపు నూతన దశ ఉదయించగలదు. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకం శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 4వ శ్లోకము. హరే కృష్ణ. జంతుర్వైభవయేతస్మిన్
जन्तुर्वैभव एतस्मिन् जन्तुर्वैभवयेतस्मिन् जन्तुर्वैभव एतस्मिन् तस्मिन् जन्तुर्वैभवयेतस्मिन् जन्तुर्वैभव जन्तुर्वैभवयेतस्मिन् एतस्मिन् यां यां योनिमनो यां यां योनिमनुव्रजेत चेत् यां यां योनिमनुव्रजेत् यां यां योनिमनुव्रजेत योनिमनुव्रजेत् यां यां योनिमनुव्रजेत् यां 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 योनिमनुव्रजेत योनिमनुव्रजत् तस्यां तस्यां स लभते तस्यां तस्यां स लभते तस्यां तस्यां स लभते तस्यां स लभते तस्यां तस्यां स लभते तस्यां स लभते निर्वृतिं न विरज्यते निर्वृतिं न निर्वृतिं न विरज्यते विरज्यते निर्वृतिं न विरज्यते निर्वृतिं न निवृत्तिं न विरज्यते निर्वृतिं न विरज्यते निर्वृतिं निवृत्तिं न न विरज्यते जन्तुर्वैभवयेतस्मिन् यां यां योनिमनुव्रजेत् जन्तुर्वैभव एतस्मिन् यां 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 योनिमनुव्रजेत योनिमनुव्रजेत् जन्तुर्वैभवयेतस्मिन् यां यां योनिमनुव्रजेत् जन्तुर्वैभव एतस्मिन् यां योनिमनुव्रजेत अनुव्रजेत् तस्यां तस्यां स लभते निर्वृतिं न विरज्यते तस्यां स लभते निवृत्तिं न विरज्यते तस्यां स लभते निर्वृतिं न विरज्यते तस्यां स लभते लभते निर्वृत्तिं न विरज्यते हरे कृष्ण जन्तुर्वैभवयेतस्मिन् यां यां योनिमनुव्रजेत् तस्यां स लभते निर्वृतिं न विरज्यते जन्तुर्वैभव एतस्मिन् यां यां योनिमनुव्रजेत् तस्यां स लभते निवृत्तिं न विरज्यते हरे कृष्ण प्रभु हरे कृष्ण। रामनारायण चौधरी प्रभु जी, हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे जन्तुर्वैभव एतस्मिन् यां यां योनिमनुव्रजेत् तस्यां स लभते निवृत्तिं न विरज्यते। हरे कृष्ण प्रभु जी। राजेश्वरी माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी। जन्तुर्वैभवयेतस्मिन् यां यां योनिमनुव्रजेत् तस्यां स लभते निर्वृतिं न विरज्यते। हरे कृष्ण। हरे कृष्ण प्रभु सरला देवी माता जी, बृंदा माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। हरे कृष्ण। जन्तुर्वैभवयेतस्मिन्
यां यां योनिमनुव्रजेत् तस्यां तस्यां सलभते निवृत्तिं न विरज्यते। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे जन्तुर्वैभवयेत् तस्मिन् यां यां योनिमनुव्रजेत् तस्यां तस्यां सलभते निवृत्तिं न विरज्यते। हरे कृष्ण। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలని చూద్దాము. హరే కృష్ణ. జంతుహు జంతువు జీవుడు, జీవుడు వై వై నిశ్చయముగా, నిశ్చయముగా భవే భవే ఈ జగమున, ఈ జగమున ఏ తస్మిన్ ఏ తస్మిన్ ఈ యాం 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 ఏ ఏ యానిం యోనిం యోనిం జీవజాతులు జీవజాతులు అనువ్రజేత్ అనువ్రజేత్ అతడు పొందినను, అతడు పొందినను తస్యాం తస్యాం వానియందు వానియందు సహా అతడు అతడు లభతే పొందును నిర్వృతిం సంతుష్టి న విరజ్యతే విరక్తి పొందడు. శ్రీకృష్ణ భావము బై శ్రీల ప్రభుపాదుల వారు. జీవుడు ఏ జీవజాతి యందు జన్మించినను దాని యందు ఏదో ఒక ప్రత్యేకమగు సంతృప్తిని బడయును. అటువంటి పరిస్థితి యందు నెలకొనుట పట్ల అతడు ఏనాడును విరక్తిని పొందడు. హరే కృష్ణ. జీవుడు ఏ జీవజాతి యందు జన్మించినను దాని యందు ఏదో ఒక ప్రత్యేకమగు సంతృప్తిని బడయును. అటువంటి పరిస్థితి యందు నెలకొనుట పట్ల అతడు ఏనాడును విరక్తిని పొందడు. శ్రీకృష్ణ. రామకృష్ణ ప్రభు హరే కృష్ణ ప్రభు. భాష్యం చదవండి. భాష్యం బై శ్రీల ప్రభుపాద్కి జై. ఒకానొక దేహమందు అనగా అది పరమహీనమైనను జీవుడు పొందడి సంతృప్తి మోహమని పిలువబడును. ఉన్నత స్థితిలో ఉన్న వ్యక్తి హీన స్థితిలో ఉన్న వాని జీవనమును గాంచి అసంతుష్టుడైనను హీనస్థితి యందున్నవాడు మాత్రము ఆ స్థితి యందు సంతృప్తితోనే నిలిచియుండును. మాయా ప్రభావమే దానికి కారణము. మాయ 2 దశల కర్మలను కలిగి ఉన్నది. ఒకటి ప్రక్షేపాత్మికము అని పిలువబడగా ఇంకొకటి ఆవరణాత్మికము అని పిలువబడును. ఆవరణాత్మకమనగా కప్పివేయుట అని భావము. ఇక ప్రక్షేపాత్మికమనగా పతనము కలిగించుట అని అర్థము. మాయా ప్రభావమున జ్ఞానము కప్పబడిన కారణమున ఏ స్థితి యందైనను లౌకికుడు లేదా జంతువు సంతృప్తితోనే నిలిచియుండును. నీచ జీవజాతుల యందు చైతన్యము వృద్ధి చెందని కారణమున తాను సుఖియా లేదా దుఃఖియా అనేది విషయమును జీవుడు ఎరుగజాలడు. అది ఆవరణాత్మికము అనబడును. మలమును భక్షించి జీవించు శూకరము కూడా తనను తాను సుఖి అయినట్లుగా భావించినను ఉన్నత స్థితి యందున్న మానవుడు మాత్రము అది మలమును భక్షించుచున్నది అనియే గాంచగలడు.
ఆహో ఎంతటి హీనమైన జన్మం అది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇవి ఈ శ్లోకాలకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యములు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ 3వ స్కందంలోని 30వ అధ్యాయమైనటువంటి విపరీత కర్మల యొక్క వర్ణనము ఆ కపిల భగవానుల వారి ద్వారా తన తల్లి అయినటువంటి దేవహూతికి తెలియచేయబడుతున్నటువంటి అంశాలను, అంటే ఈ అధ్యాయము కపిల భగవానునిచే విపరీత కర్మల వర్ణనము అనేటువంటి ఈ అధ్యాయాన్ని మనము చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలో ఆ కపిల భగవానులు వారు చెప్తూ, అంటే కాలం యొక్క ప్రభావాన్ని, ఆ కాలం యొక్క శక్తిని ఎరుగునటువంటి మాయా మోహితుడైనటువంటి జీవుడు యొక్క పరిస్థితిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఆయన చెప్తూ ఉన్నటువంటి మొదటి శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి అంశము, మేఘ సమూహము శక్తివంతమైన వాయువు ప్రభావమును ఎరుగనట్లుగానే ఈ భౌతిక బంధనాలలో చిక్కుకున్నటువంటి మానవుడు దేని చేతనైతే తాను ప్రేరేపితమవుతున్నాడో అట్టి కాలపు యొక్క ప్రబలమైనటువంటి శక్తిని అతడు తెలుసుకోలేకుండా ఉన్నాడు అంటూ చెప్పబడినటువంటిది. అంతేకాకుండా ఈ భౌతిక జగత్తులో తాత్కాలికమైనటువంటి నామమాత్రమైనటువంటి సౌఖ్యాల కొరకు లౌకికుడు ఎంతో కష్టంతోనూ పరిశ్రమతోనూ సంపాదించిన వానిని కాలరూపంలో భగవానుడు వాటన్నిటినీ నశింపచేస్తూ ఉన్నాడు. మరి ఆ కారణం చేత బద్ధ జీవుడు మిగుల శోకించుచున్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. నాది నా వాళ్ళు అనేటువంటి తలసినటువంటి మోహ భావన కారణంలోనే అతడు శోకితుడవుతాడు. సో భగవద్గీత యందు అర్జునుడు కూడా శోకించడానికి కారణము ఆ మాయా మోహంతో, నాది నా వాళ్ళు, నా దేహము, నా బంధువులు అనేటువంటి కారణంగా వాళ్ళు లేకపోతే మేమెందుకు, మాకు రాజ్యం ఎందుకు, రాజ్య సుఖాలు ఎందుకు అంటూ ఆలోచిస్తూ మోహవశుడైనటువంటి అర్జునుణ్ణి సో భగవంతుడు మరి ఆ మాయా బంధనాల నుండి బయటపడవేసినటువంటి, అది ఎప్పుడు సాధ్యమవుతుందంటే భగవంతునికి శరణాగతి నొందినప్పుడు. సో కనుకనే అర్జునుడు శరణాగతి అవుతాడు. కార్పణ్య దోషోపహత స్వభావ అంటూ, కార్పణ్య దోషం కారణంగా మోహము అనేటువంటి నాది నా వాళ్ళు అనేటువంటి ఈ బంధనాల కారణంగా నేను మోహానికి గురి అయ్యి నా కర్తవ్య విషయంలో నేను శాంతిని కోల్పోయాను. కాబట్టి నాకు సరి అయినటువంటి మార్గాన్ని బోధించమని అర్జునుడు శరణాగతుడయ్యాడు. అప్పుడు మాత్రమే భగవంతుడు ఆ బోధనలను బోధించినటువంటి. మరి అదే ఇక్కడ భగవంతుణ్ణి మరవకుండా ఉన్నప్పుడు,
తనని కావాలి అనుకున్నప్పుడు ఆయన కూడా మనల్ని కావాలి అని అనుకునేటువంటి పరిస్థితి. మనము వదిలివేసుకున్నట్లయితే ఆయన కూడా మనల్ని ఈ జనన మరణ చక్రాలలోనే నెట్టివేసేటువంటి పరిస్థితి ఇంతకు ముందు శ్లోకాలలో కూడా కపిల భగవానులు వారు చెప్పినటువంటి విషయం. సో ఇక ఈరోజు చూస్తూ ఉన్నటువంటి శ్లోకంలో మనకి మరి 3వ శ్లోకంలో కపిల భగవానుల వారు ఇంకా ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాం. యదద్రువస్య దేహస్య సానుబంధస్య దుర్మతిః. సో ఇక్కడ మరి యదద్రువస్య అంటే ఇది తాత్కాలికమైనటువంటి కారణము. ఏంటది ఇక్కడ? దేహస్య, దేహం. మరి స అనుబంధస్య దుర్మతి, ఆ దుర్మతి అయినటువంటి వాడు, మందమతి అయినటువంటి ఈ జీవుడు మరి ఆ దేహంతో, దేహము మరియు ఆ దేహంతో సంబంధము కలిగినటువంటి ఆ విషయాలు మరి అశాశ్వతమని తెలుసుకోలేనటువంటి పరిస్థితి. సో మరి ఇంకా చెప్తున్నాడు, దుర్మతి, ఆ దుర్మతి అయినటువంటి వాడు ధ్రువాని మన్యతే అంటే ఇక్కడ ఆ అశాశ్వతమైనటువంటి అంశాలను శాశ్వతమైనవిగా భావిస్తూ ఉన్నాడు అని చెప్తున్నారు. ఎందుకంటే ధ్రువాని అంటే శాశ్వతమైనటువంటివి, మన్యతే అంటే తలచుట. మరి మరి ఈ అధ్రువస్య యాక్చువల్గా తాత్కాలికమైనటువంటివి. మరి వాటిని ఆ దుర్మతి అయినటువంటి వాడు మరి ఆ దేహము దేహ సంబంధ విషయాలన్నీ కూడా ధ్రువాని మన్యతే అని చెప్తున్నారు. అంటే శాశ్వతమని తలుస్తూ ఉన్నాడు. ఎందుకు అంటే మోహము కారణమున. మరి ఇంకా ఏం చెప్తున్నారు? గృహక్షేత్ర వసూని అంటే ఈ గృహము, తర్వాత ఈ దేహము, క్షేత్రము అంటే దానికి సంబంధించినటువంటి అంశాలు, అలాగే తద్వారా ఉద్భవించినటువంటి అన్నీ కూడాను మరి తాను సంపాదించినవి, తన ద్వారా ఉత్పత్తి చేసినటువంటివి, ఆ ఉత్పత్తి ద్వారా కలిగినటువంటి సంబంధాలు అవన్నీ కూడా శాశ్వతమని భావిస్తూ ఉంటాడు అని చెప్తున్నారు ఇక్కడ. సో కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతికి చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఇక్కడ ఆ దుర్మతి అయినటువంటి లౌకికుడు అంటే భౌతిక బంధనాలలో ఇంద్రియ భోగ వాంఛరతుడైనటువంటి ఆ జీవుడు ఈ దేహము అశాశ్వతమనియు మరి ఆ దేహ సంబంధమున కలిగినటువంటి ఆ దేహం ద్వారా, ఆ దేహ సంబంధము ద్వారా కలిగినటువంటి ఆ గృహ క్షేత్ర విత్తాదులన్నీ కూడా తాత్కాలికమని అతడు తెలుసుకోలేకుండా ఉన్నాడు మాత అని చెప్తున్నారు. ఎందుకంటే కేవలము మోహము కారణముననే అతడు సమస్తము అంటే తన చుట్టూ ఉన్న ఈ భౌతికమైన ఈ తాత్కాలికమైనటువంటి ఈ దుఃఖాలయంలో ఉన్నటువంటి ప్రతిదీ కూడా అతడు శాశ్వతమని భావిస్తూ ఉన్నాడు. కారణం ఏంటంటే మోహము అని చెప్తున్నారు. ఆ మోహ కారణముననే అతడు సమస్తము శాశ్వతమని భావిస్తూ ఉన్నాడు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో ఆయన చెప్తున్నటువంటి అంశాలు, కృష్ణ భక్తి భావన యందు నెలకొనని వారు మరి ఈ లౌకిక విషయాలు, ఈ ఇంద్రియ భోగ వాంఛలు, ఈ భౌతిక జగత్తులో తాను ఏదో సుఖాన్ని అనుభవిస్తూ ఉన్నాను, తాను చేస్తున్నదే కరెక్టు, తన ఇంద్రియ భోగ వాంఛలే, ఈ ఇంద్రియాలను తృప్తిపరచుకోవడమే అతడి యొక్క ఉద్దేశము, ఈ జన్మ యొక్క ఉద్దేశము అని భావించినటువంటి వాడు ఎవడైతే ఉన్నారో వారు మరి భక్తి భావనలో నిమగ్నమైనటువంటి అంటే హరే కృష్ణ జపమునందు కాలమును వృధా చేయు వెర్రివారు అని లౌకికుడు సో భావిస్తాడు. అంటే కృష్ణ భక్తి భావనలో లేనటువంటి వాడు ఆ విధంగా భావిస్తాడు. ఎవరైతే కృష్ణ భక్తి భావనలో నెలకొని ఉండి మరి హరే కృష్ణ జపమునందు కాలాన్ని
గడుపుతూ ఉంటారో, రోజు 16 మాలలో జపం చేయడము, పొద్దున్న లేసి మంగళహారతి కానీ, సాయంత్రం సంధ్యాహారతి, ఆ విధంగా చేస్తూ ఉండేటువంటి వారికి ఆ లౌకికుడు ఏదైతే ఇంద్రియ భోగ వాంఛతో ఉండేటువంటి వాడు, అంటే కృష్ణ భక్తి భావన యందు నెలకొనకుండా ఉండేటువంటి వాడు, కృష్ణ భక్తి భావన యందు నెలకొన్నటువంటి వారిని సమయమంతా వృధా చేస్తున్నారు. ఈ జన్మ ఇది అనుభవించడానికే ఉన్నటువంటిది. ఎందుకంటే అసుర భావాలతో ఉన్నటువంటి వాడు, దీనికి కారణ కార్యమంటూ ఏదీ లేదు, అసంకల్పంగానే ఉద్భవించినటువంటిది ఈ సృష్టి అంటూ చెప్తూ ఉంటుంటారు కదా. సో ఆ విధంగా భావించేటువంటి వాడు భక్తులను చూస్తే వీళ్ళంతా ఎర్రివాళ్ళు, సమయమంతా వృధా చేస్తున్నారు, ఏం తినకుండా ఉంటారు, లేదా ఈ బయటికి సినిమాలు ఇవి ఎంజాయ్ చేయట్లేదు, ఈ ఇంద్రియ భోగ వాంఛలను ఇంద్రియాలన్నీ అదుపులో ఉంచుకుని ఉంటున్నారు వీళ్ళు అని భావించేటువంటి పరిస్థితి. కానీ ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, కానీ నిజమునకు దేహమును శాశ్వతమని భావించిన కారణంగా తానే అంధకార బంధమగు వెర్రితనమున నిలిచియుంటినని అతడు ఎరుగజాలకున్నాడు. మరి వాస్తవానికి అతడికి తెలియదు కదా, ఈ దేహము అశాశ్వతమైనదని, ఈ దేహ సంబంధ విషయాలన్నీ కూడా అశాశ్వతమని తెలుసుకోని కారణంగా అతడు దానినే, ఎందుకంటే అజ్ఞానంలో చీకట్లో ఉన్నప్పుడు ఒక తాడును చూసినది మనకి పాములాగానే కనిపిస్తూ ఉంటుంటుంది. సో కనుక, లేదా పాము చూసిన తాడులాగా అనుకుంటూ ఉంటాం. సో అతడు ఆ విధంగా ఆ వెర్రితనమున నిలిచి ఉన్నాడు అనేటువంటి విషయాన్ని అతడు తెలుసుకోలేకుండా ఉన్నాడు. అంతేగాక దేహ సంబంధమును అతడు తన గృహమును, దేశమును, సంఘమును, ఇతర సామగ్రిని శాశ్వతమని భావిస్తాడు. సో దీనికి శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి ఎగ్జాంపుల్స్ని వారి శిష్యులు చెప్తూ ఉంటుంటారు. ఇక్కడ మనకి అంటే పరంపరలో గురువులుగా ఉన్నటువంటి వారు చెప్తూ ఉండేటువంటి అంశాలు. మరి మనము ఇప్పుడు ఈ దేశంలో పుడితే భారతమాత భారతదేశము అని అంటుంటాం, లేదా పాకిస్తాన్లో పుట్టినవాడు పాకిస్తానీగా ఉంటాడు, లేదా ఇంకొక బంగ్లాదేశ్లో, లేదా యుఎస్ఏలో. మరి ఆ తర్వాత అదే దేశంలో పుడతామనేటువంటిది ఏముంది? మన సిద్ధాంతం వీటిని అనుసరించి మానవుడిగా పుడతామనే నమ్మకం కూడా లేనటువంటిది. సో కాబట్టి ఇక్కడ ఈ దేశము, ఈ ప్రదేశము, ఈ ప్రాంతీయ భావాలు ఇవి కాదు శాశ్వతము అని చెప్తున్నటువంటిది. సో మరి ఆ విధంగా మోహబంధనంలో ఉన్నటువంటి, అంధకార బంధనంలో ఉన్నటువంటి వాళ్ళు ఈ దేహ సంబంధ విషయాలు, ఈ గృహము, ఈ దేశము, ఇతర తాను సంపాదించినవన్నీ శాశ్వతమని భావిస్తూ ఉంటాడు అని చెప్తున్నారు. దీనంతటికీ కారణము మోహము అని చెప్తున్నారు. ఆ మాయా మోహము అని పిలువబడుతుంది. ఈ విధమైనటువంటి లౌకిక భావన ఏదైతే ఉందో అదే మాయా మోహం అని పిలువబడుతుంది. మాయ అంటే శాశ్వతము కానటువంటిది, కాని దాన్ని అయినట్లుగా భావించడం. మరి వాస్తవానికి అంతే కదా. మళ్ళీ ఎక్కడ పుడతాము, ఏ దేశంలో పుడితే అప్పుడు వేరే దేశం, అప్పుడు మరి భారతదేశంలో కాకుండా వేరే దేశంలో పుట్టాం అనుకోండి, ఇంగ్లాండ్లోనో లేకపోతే అమెరికాలోనో లేదా ఇంకో దేశంలోనో ఆఫ్రికాలోనో పుడితే అప్పుడు పరిస్థితి ఏంటి? అది కాదు కదా. ఈ ఆత్మ మాత్రమే శాశ్వతమైనటువంటి, ఆ భగవంతుడు మాత్రమే శాశ్వతమైనటువంటి వాడు. ఆ భగవంతుడితో మనం చేసేటువంటి సేవ మాత్రమే శాశ్వతమైనటువంటిది. కానీ ఈ లౌకిక విషయాలలో ఉండడం వల్ల మనకి, సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు మనకి, కపిల భగవానుల వారు శ్లోకంలో ఇవ్వబడినట్లుగా ధ్రువాని మన్యతే మోహాద్ గృహ క్షేత్ర వసూనిచా అంటూ చెప్పబడినటువంటి ఆ పదబంధంలో మోహాద్ గృహ క్షేత్ర వసూని అని అనేటువంటిది ఆ మాయా మోహము వలననే కలుగుతుంది. మోహం కారణంగానే లౌకికుడు గృహ క్షేత్ర విత్తములను శాశ్వతమని భావిస్తూ ఉన్నాడు. ఈ మోహము వలననే కుటుంబ జీవనము, జాతీయ జీవనము, ఆర్థికాభివృద్ధి అనేది నవీన నాగరికత యందలి అతి ముఖ్యాంశాలు వృద్ధి చెందినవి. ఈ విధమైనటువంటి మోహ కారణంగానే ఇక్కడ ఈ కుటుంబ జీవనము లేదా జాతీయ జీవనము, ఆర్థికాభివృద్ధి సో ఎంతో
ప్రగతి సాధించడం అంటే ఎంతో సంపదలు ఉండడము లేదా ఏదో సుఖాలను అనుభవించడం అనేటువంటి భావనలో ఉన్నటువంటి పరిస్థితిని ఇక్కడ చెప్తున్నారు. కానీ మానవ సంఘపు ఈ ఆర్థికాభివృద్ధి కేవలము తాత్కాలికమయ్యే అని కృష్ణ భక్తి భావనాయుతుడు ఎరిగియుండును. సో ఏది కూడా తనతో వచ్చేటువంటిది కాదు, తనకు దోహదపడేది, తనకు ఉపయోగపడేటువంటి అంశము ఆ భగవంతుడితో మనం ఏర్పరచుకున్న సంబంధము మాత్రమే, ఆ భక్తి మాత్రమే, ఆ భక్తి యోగం మాత్రమే అతనికి దోహదపడేటువంటిది అని కృష్ణ భక్తి భావనాయుతుడు ఎరిగి ఉంటాడు. కనుకనే అతడు హరే కృష్ణ నామజపంలో ఆనందాన్ని అనుభవిస్తూ ఉంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ ఉంటాడు. సో మరి దేహమునే ఆత్మయని భావించుట, దేహ సంబంధమున కొందరిని బంధువులుగా తలపోయుట, జన్మభూమిని పూజనీయమైనదిని అంగీకరించుట ఎనునవి జంతు నాగరికత లక్షణములు అని శ్రీమద్ భాగవతము యందు ఒక చోట వెల్లడి కావించబడినది. కానీ మనుజుడు కృష్ణ భక్తి భావన యందు వికాసము నొందినప్పుడు వీటన్నింటినీ కృష్ణ సేవలో వినియోగించుకోగలడు. సో కాబట్టి ఇక్కడ మరి చెప్తూ ఉన్నటువంటి మనం ఏవైతే ఈ మోహ భావనలో ఈ లౌకిక విధానంగా ఆలోచిస్తూ ఉన్నామో అది జంతు నాగరికత లక్షణాలు అని శ్రీమద్ భాగవతంలో వెల్లడైనటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. కానీ మనిషి అనేటువంటి వాడు కృష్ణ భక్తి భావన యందు వికాసము నొందినప్పుడే వీటన్నిటినీ కూడా మరి తన చుట్టూ ఉన్నటువంటి వీటన్నిటినీ కూడా కృష్ణ భక్తి భావనలో వినియోగించుకోగలడు. అదియే చక్కని ప్రతిపాదన కాగలదు అని చెప్తున్నారు. తనకున్నటువంటి వాటిని కృష్ణ భక్తి భావనలో వినియోగించుకున్నట్లయితే అది చక్కని ప్రతిపాదన అవుతుంది అని, ప్రతిదీ కూడా శ్రీకృష్ణుడితో సంబంధమును కలిగి ఉన్నది కనుక సమస్త ఆర్థిక వికాసమును మరియు భౌతిక పురోగతిని కృష్ణ భక్తి నిర్వహణకై వినియోగించినప్పుడు ప్రగతిశీల జీవనపు నూతన దశ ఉదయించగలదు. సో అందే చెప్తూ ఉంటారు శ్రీల ప్రభుపాదుల వారు కానీ, వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు కానీ, ఈ లోకంలో దేనికి కొదవలేదు ఒక కృష్ణ చైతన్యానికి తప్ప. కృష్ణ చైతన్యము సాధించినప్పుడే నిజమైన శాంతి లభిస్తూ ఉంటుంది. శాంతి అంటూ వేరు ఈ భౌతిక జగత్తులో చేయడానికి ఎన్నో ప్రయత్నాలు చేస్తూ ఉంటుంటారు, శాంతియుత ప్రయత్నాలు అంటూ. కానీ అసలైనటువంటి శాంతి ఎలా లభిస్తూ ఉంటుంది అనేటువంటి విషయాన్ని మర్చిపోయి ఆ ఊకను దంచినట్లుగా లేదా నమిలిన పిప్పినే నమిలినట్లుగా వేరే విషయాల గురించి ఆలోచిస్తూ శాంతి కావాలని కోరుకుంటున్నామే తప్ప మరి వాస్తవికమైన శాంతి, శాస్త్రాలలో చెప్పబడినటువంటి శాంతి గురించి ఆలోచించడం లేదు అనేటువంటి విషయాన్ని మనం తెలుసుకోవచ్చు. ఇంకా చెప్తున్నారు కపిల భగవానుల వారు, జంతుర్వైభవయే తస్మిన్ యాం యాం యోనిమనువ్రజేత్ తస్యాం సలభతే నిర్వృతిం న విరజ్యతే. సో ఇంకా చెప్తూ ఉన్నారు, జీవుడు, ఇక్కడ జీవుడిని అంటే జంతు అనే పదంతో ఉపయోగించబడి, జీవుడు ఏ జీవజాతి యందు జన్మించినప్పటికీ మరి ఈ సృష్టిలో మనకి శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటి అంశము, పురాణాలలో ఇవ్వబడినటువంటి అంశము, ఈ సృష్టిలో 84 లక్షల రకాలైన జీవజాతులు ఉన్నట్లుగాను చెప్పబడుతుంది. మరి ఆ విధంగా ఉన్న 84 లక్షల జీవజాతులలో ఏ జాతి యందు జన్మించిననో ఆ జాతి యందు ఏదో ఒక ప్రత్యేకమైనటువంటి సంతృప్తిని ఆ జీవుడు పొందుతూనే ఉంటాడు. ఎందుకంటే భగవద్గీతలో చెప్పబడినట్లుగా అతడు ఏ భావాలతో ఉంటాడో ఆ భావాలకు అనుకూలమైనటువంటి ఆ ఇంద్రియాలను మోసుకుని వెళ్తాడు. వాయువు గంధాన్ని ఒక చోటు నుండి మరొక చోటికి మోసుకుని పోయినట్లు తన పూర్వ జన్మ
అంశాలని అతడు ఒక దేహం నుండి మరొక దేహానికి మోసుకొని పోతూ ఉంటాడు. ఆ విధమైనటువంటి విషయాలని అతడు పొందుతూ ఉంటాడు. కనుక వాటిలో అతడు సంతృప్తి పొందుతూ ఉంటాడు అని భగవద్గీతలో మనకి శ్రీకృష్ణ భగవానులు వారు చెప్పినది. సో ఇక్కడ కూడా అదే విషయాన్ని మనకి చెప్పబడుతూ ఉన్నటువంటిది. జీవుడు ఏ జాతి యందు జన్మించినను దాని యందు ఏదో ఒక ప్రత్యేకమైనటువంటి సంతృప్తిని అతడు పొందగలుగుతాడు. ఎందుకంటే ఆ విధంగా ఆ దేహాన్ని పొందడానికి అతడు చేసినటువంటి అతని యొక్క గుణాలు ఆ విధంగా దోహదపడుతుంటాయి. అటువంటి స్థితి యందు నెలకొనుట పట్ల అతడు ఏనాడు కూడా విరక్తిని పొందడు. ఎందుకంటే ఆ జీవి ఆ విధంగా కాకపోతే వేర్వేరుగా ఉన్న వాళ్ళకి దాని యొక్క స్థితిని గురించి ఆలోచిస్తూ ఉంటాం. మన చుట్టూ ఉన్నటువంటి వారిలో పేదవాళ్ళ గురించి కానీ లేదా వాళ్ళ యొక్క జీవనంలో సరిగా లేనటువంటి వారి గురించి మంచిగా ఉన్న వాళ్ళు జాలి పడుతూ ఉంటుంటాం. కానీ వాళ్ళకి అది బాగానే ఉంటూ ఉంటుంది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చాలా చక్కటి వివరణ మనకి ఇవ్వబడినటువంటిది. భాష్యమందు ఒకానొక దేహమందు అది పరమహీనమైనదైనా పరమోన్నతమైనదైనా ఏదైనా కానీ మరి సాధారణంగా ఒక హీనమైనటువంటి పరమహీనమైనటువంటి ఒకానొక దేహమందు ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నది అది పరమహీనమైనను జీవుడు పొందేటువంటి సంతృప్తి మోహం అని పిలువబడుతుంది. ఎందుకంటే ఆ దేహంలో తనకు ఆ దేహానికి సంబంధించినటువంటివి ఏది కూడా శాశ్వతం కానటువంటిది. కాకపోతే దానిని ఉపయోగించుకొని శిక్షణ ద్వారా తిరిగి తాను వాస్తవికమైనటువంటి ఆ భగవద్ధామానికి చేరుకోవడానికి అవకాశం అది. అందులోనూ మానవ జన్మ ఈ సృష్టిలో 84 లక్షల జాతులలో 4 లక్షల రకాలుగా ఉన్న మానవ జన్మలు, అందులోనూ నాగరికులు, అందులోనూ బ్రాహ్మణులు, అందులోనూ భక్తులుగా చెప్పబడే ఇక్కడ గుణ స్వభావాలను బట్టి చెప్తున్నాం. సో భక్తులుగా ఉన్నటువంటి వాళ్ళు మరి ఉత్తములుగా చెప్పబడినటువంటిది పూర్వపు అధ్యాయంలో చూసినటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఒకానొక దేహమందు జీవుడు పొందేటువంటి సంతృప్తి ఏదైతే ఉందో ఆ సంతృప్తినే మోహము అని పిలుస్తారు అని చెప్తున్నారు. ఇక్కడ ఇంకా చెప్తున్నారు ఆయన, ఉన్నత స్థితిలోనున్న వ్యక్తి హీన స్థితిలోనున్న వాని జీవనమును గురించి అసంతుష్టుడై ఉండును. మరి అసంతుష్టుడై అయినప్పటికీ కూడా హీనస్థితి యందు ఉన్నవాడు మాత్రము ఆ స్థితి యందే సంతృప్తితోనే నిలిచి ఉంటాడు. మాయా ప్రభావమే దీనికి కారణము అని చెప్తున్నారు. అలాగే మాయ 2 దశల కర్మలను కలిగి ఉన్నది అని చెప్తున్నారు. ఒకటేమో ప్రక్షేపాత్మికము అని పిలువబడేటువంటిది, ఇంకొకటి ఆవరణాత్మికము. ప్రక్షేపాత్మికము ఆవరణాత్మికము అనేటువంటి 2 రకాలైనటువంటి కర్మల మాయ 2 దశల కర్మలను కలిగి ఉంటుంది. సాధారణంగా ఈ ప్రక్షేపాత్మికము అంటే పతనము, తాను చేసుకున్నటువంటి తనకు లభించినటువంటి అవకాశాన్ని సరిగా వినియోగించుకోకపోవడం వల్ల పతనం చెందినటువంటి స్థితి. ఏదో పుణ్యకర్మ ఫలంగా ఈ దేహంలో మానవ జన్మ లభించిందనుకోండి, మరి లభించినటువంటి ఈ మానవ జన్మను సక్రమంగా వినియోగించుకోకపోతే మళ్ళీ మానవ జన్మ లభిస్తుంది అనేటువంటిది లేదు. తిరిగి అతడు జంతు జాతుల్లోనూ వృక్షాలుగాను లేదా క్రిమి కీటకాలుగాను పుట్టేటువంటి జన్మ తీసుకునేటువంటి అవకాశం ఉంటూ ఉంటుంది. సో అటువంటి మాయా కర్మ ఏదైతే ఉందో దాన్ని ప్రక్షేపాత్మిక కర్మ అని చెప్తున్నారు. ఇక రెండవది ఆవరణాత్మకం, జ్ఞానము అజ్ఞానం చేత ఆవరించబడి ఉండేటువంటిది. ఆవరణాత్మకం అంటే కప్పివేయడం ద్వారా, కప్పివేసేటువంటి ప్రభావం. ఆ ఉన్నటువంటిది అజ్ఞానం చేత చుట్టబడి కప్పబడి ఉండేటువంటి ప్రభావం. మరి మాయా ప్రభావమున జ్ఞానము కప్పిబడిన కారణమున ఏ స్థితి ఎందైనా లౌకికుడు లేదా జంతువు సంతృప్తితోనే నిలిచి ఉంటుంది అని చెప్తున్నారు. చెప్పి ఇక్కడ మనకి నీచ జాతుల యందు చైతన్యము వృద్ధి చెందని కారణంగా, సో మనకి పరిణామ క్రమంలో కూడా ఏది ఉన్నతమైనది ఏది అల్పమైనది అనేటువంటి విషయాన్ని కూడా మనకి కపిల భగవానుల వారు పూర్వపు అధ్యాయంలో తెలియచేసినటువంటిది.
అందుకే నీచ జీవజాతుల యందు చైతన్యము వృద్ధి చెందని కారణంగా తాను సుఖియా లేదా దుఃఖియా అనేటువంటి విషయమును జీవుడు ఎరుగజాలడు అని చెప్తున్నారు. అదియే ఆవరణాత్మికము అనబడుతుంది. సో ఇంకా ఇక్కడ చెప్తున్నారు, మలమును భక్షించి జీవించు సూకరము కూడా తనను తాను సుఖి అయినట్లుగా భావించును. మరి ఉన్నత స్థితి యందు ఉన్న మానవుడు మాత్రము అది మలమును భక్షించుచున్నదియేగా గాంచగలడు. అహో ఎంతటి హీనమైన జన్మ అది అనే భావించే విధంగా ఉంటుంది. అంతే కదా, చూస్తూ ఉంటుంటాం. మరి సూకరము జీవించేటువంటి జీవనంలో అది బొర్లేటువంటి ఆ గుంటల్లో మురికి గుంపాల్లో చూస్తే మనకి ఒళ్ళు గగురుపాటుగా ఉంటుంది. కానీ దానికి అది స్వర్గంగా ఉంటుంది. ఎందుకంటే ఆ విధమైనటువంటి గ్రాణ శక్తిని, ఆ విధమైనటువంటి చర్మస్పర్శను, ఆ విధమైనటువంటి కళ్ళను, అలాగే దానికి సంబంధించినటువంటి శబ్దాలను వినగలిగేటువంటిది అది పొంది ఉన్నటువంటిది. అదే భగవద్గీత యందు చెప్పబడినటువంటి అంశాలు. సో కాబట్టి దానికి అది